พี่น้อง น้องซีแกม โตเกียวมิวสิก เข้าโรงพยาบาลเป็นผื่นขึ้นเต็มโต โอ้ย คือสิคันเป็นตาลุโตน สาดหายคำแพงอีพ่อข่อยเอ่ย ปกติแล้ววันที่ 21 มิถุนายนนี่เป็นมื้อปิดฤดูกาลของโตเกียวมิวสิก พี่น้องเอ่ย น้องซีแกมบ่ได้ไป แล้วก็เลยมาโพสต์ลา แล้วก็โพสต์ถ่ายรูปผื่นแดงจึ่งครึ่งเป็นปื้นเป็นปื้นเต็มหลัง เทิงอยู่คอกะปานนั้น โอ้ย เป็นตาคันหายคำแพงอีพ่อข่อยเอ่ย แล้วก็เลยเขียนโพสต์ว่า วันนี้นะครับ หนูผมอาจจะลา เอาทั้งหนูทั้งผมแต่อีพ่อกูเอ่ย วันนี้นะครับ หนูผมอาจจะลาครับ เนื่องจากผื่นมันขึ้นมาหน้า เมื่อวานนี้ยังไม่ขึ้นขนาดนี้ ว่าซั่นว่า เมื่อวานนี่เป็นแต่อยู่ขา ไปหาแพทย์หาหมอแล้วก็ฉีดยาแล้วก็บ่เซา ขึ้นมานำแขนเป็นปื้นพะนะว่าน่ะ เทิงขึ้นท้องกะปานนั้น ตอนเพิ่นซักประวัติกับแพทย์กับหมอนั่นน่ะ ขึ้นมาหลายกว่าเก่า ได้ยินเสียงว่า เอ๊ะ สงสัยเริ่มเป็นตั้งแต่กินฟ้าทะลายโจรพะนะว่า จักว่าแพ้อิหยังก็บ่จัก แพ้ลม แพ้พิษลม ลมพิษอะไรทำไมก็บ่รู้จัก ก่อนหน้านี้ลาวก็มาโพสต์เนาะ เจ็บคอต้องอมยา ถ้าเธอมาหาก็หายทันที ว่าซั่น ใส่แมสปิดปากอย่างดี เจ็บคอต้องอมยา ถ้าเธอมาหาก็หายทันที หลังจากโพสต์เจ็บคอแล้วก็ มื้อต่อมาก็เห็นผื่นขึ้นนี่ล่ะ ได้ยินเสียงแทรกว่าเป็นแต่กินฟ้าทะลายโจรหรืออะไรทำไมนี่ล่ะ ตอนสัมภาษณ์แพทย์หมอ อันแพทย์หมอเพิ่นสัมภาษณ์กันให้ประวัติกันนะพี่น้องเอ่ย เมื่อวานมาหาหมอฉีดยาแต่ไม่ดีขึ้น ต้องขออภัยสำหรับงานคืนนี้นะครับ คิดว่าจะหายแต่ก็หายไม่ทันจริงๆ พะนะว่า โอ้ย รักษาให้มันหายซะบักหล่าเอ้ย ผื่นขึ้นบ่เหี่ยบ่แห้ง เทิงหลัง เทิงท้อง เทิงหน้า เทิงแขน โอ้ย ให้ส่วงให้เซาซะเด้อ แพทย์ก็เลยให้นอนโรงพยาบาล ยกมือสู้ครับผม พะนะว่า สู้สองนิ้ว สู้ครับผม สู้ๆ บักหล่า สู้ๆ คุณแพทย์ คุณหมอ คุณพยาบาลก็ทายาให้ โอ้ย เป็นตาคันให้ ยุบๆ ยาบๆ เต็มตนเต็มโต สิได้นอนบ่บุ ก็สิได้ยาแก้แพ้แก้คันไปก็สิดีขึ้นแล้วเนาะ ย่าไปนอนเฝ้า พี่น้องเอ๋ย แฮ่งย่าเฝ้าหลับก่อนหลาน ซีแกมก็เลยเขียนโพสต์ว่า ว่าจะให้ย่านอนเฝ้า ได้นอนเฝ้าย่าแทน ว่าซั่น พ่อลาวโพสต์ พ่อลาวโพสต์ ซีแกมบายบี ซีแกมสตอรี่บายบี กินข้าวก็เป็นตาแซ่บดีอยู่ เป็นตาส่วง เป็นตาเซาไวอยู่ดอก คำแพงอีพ่อข่อยเอ๋ย สู้ครับ ฟ้าวหายฟ้าวเซาเด้อ ว่าซั่น พ่อลาวว่า ให้ส่วงให้เซาซะเด้อ บักหล่าเอ๋ย โอ้ย ลุโตนชาติให้เป็นตาคันให้ ขึ้นก็บ่แม่นขึ้นน้อยๆ ขึ้นแดงจึ่งครึ่งเป็นปื้นเป็นปื้น นำหน้านำตานำแขนนำขานำท้องนำหลัง ขึ้นไปบดเอาโลด ผื่นอิหยังมากระดอกกระเดี้ยคักแท้ โอ้ย เจ็บหนักกะให้สุเหร่า เจ็บเบากะให้หายให้ส่วงเด้อ อีพ่อข่อยเอ๋ย คุณหมอรักษา เทวดาคุ้มครอง ปัดไปซะเด้อ แนวบ่ดีบ่ดี ปัดออกจากลูกจากเต้า ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไข้ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมาผูกเอาขวัญ โตตะวันมาปันเอาซิ้น ปัดไปซะเด้อ โตฝังในฮูคอ โตงอในฮูลิ้น โตลอยกินซิ้นตอน ปัดไปซะเด้อ เคราะห์คันนำแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา คันนำแขนนำหน้านำแขนนำขานำบ่าไหล่ ปัดไปซะเด้อ แนวบ่ดีบ่ดี ปัดออกจากลูกจากหลานให้ไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคองกินอยู่หญ้า ไปคองถ่าอยู่ดินพุ้น 10 ปีจั่งมาถามกินข้าว 9 ปีจั่งมาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ไป อย่ามากวนลูกกวนหลาน ให้ไป ให้ไป อยากได้หยังสิแต่งให้ซุอันซุอย่างดอก อย่ามากวนลูกกวนเต้า ให้ส่วงให้เซาซะเด้อ คำแพงอีพ่อข่อยเอ๋ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่งเอ้อหอย อย่างหยดย้อยนำก้นอย่าได้มี ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย แนวใดฮ้ายอย่าสู่มาเฮอะ แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเฮอะอย่าสู่มาเปลี่ยน ให้ส่วงให้เซาซะเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคามากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนาพู้นเด้อ บ่าวหล้าคำแพงอีพ่อ ให้ส่วงให้เซาซะ น้องซีเกมโตเกียวมิวสิก พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ